อย่างที่ว่านั่นแหละ ตราบใดที่เฮายังมีชีวิตและแข็งแรงอยู่ ถ้าบ่ป่วยบ่ไข้นั่นน่ะ เสียสละ มันมีได้เท่านี้แหละ แม่นผู้เพิ่นบรรลุแล้ว เพิ่นก็ทำประโยชน์อย่างเดียว พวกเฮาบ่ทันบรรลุอิหยังสักอย่างนั่น ก็ต้องทำประโยชน์คือกัน เพื่อเป็นแนวทางในการบรรลุคือกันนั่นแหละ เพิ่นเบิดงานทั้ง เบิดทุกงานของเพิ่น บ่มีงานอีกแล้ว หมายถึงผู้เพิ่นบรรลุแล้ว ถึงอรหันตผลแล้วจั่งซี้ เป็นผู้เบิดงาน อะยะมันติมาชาติ นัตถิทานิ ปุนัพพโวติ นี่ ชาตินี้จักเป็นชาติสุดท้ายของเรา บัดนี้ไม่มีภพอีก นี่ งานอื่นบ่มีอีกแล้ว การกระทำหรือว่ามรรคเบื้องสูง หรือว่างานอีกต่อไปไม่มีแล้วสำหรับเรานี่ เพิ่นมีแต่ทำประโยชน์เด้บัดนี้ ถ้าเฮามาคิดเบิ่งแล้ว จักสิเฮ็ดไปหยังเนาะ ก็บ่ได้มีความหวังว่าสิไปร่ำไปรวย เป็นนั่นเป็นนี่ยิ่งใหญ่เข้าไปอีกแล้ว แต่ว่าเพิ่นกลับทำงานมากยิ่งกว่าคนธรรมดา นี่แหละ บางอย่างที่เฮาบ่อาจสามารถที่เทศน์ออกไปได้ เปิดเผย เพราะว่ามันสิเฮ็ดให้คนบ่เข้าใจนั่น ลงนรกหลาย หลายๆ อย่างที่เฮาบ่รู้ บ่ฮู้จักเลย ที่ไปที่มา หรือว่าการกระทำของพระอริยะเจ้าหลายๆ องค์ อย่างพ่อแม่ครูอาจารย์หลวงตาบัวจั่งซี้ แต่เพิ่นเองบ่เว้า เฮาก็บ่กล้าเว้าแล้ว เพิ่นก็เว้าแย้มๆ ไปนิดๆ หน่อยๆ จั่งซั้นก็มีอยู่ดอก มีอยู่ หรือโครงการสร้างผ้าป่าช่วยชาติจั่งซี้ ถ้าผู้ใดอ่านในประวัติของเพิ่นเองก็สิรู้นั่นแหละ นั่นแหละคำว่า ในช่วงที่ว่าก่อนพุทธเจ้าปรินิพพานใน 3 เดือนประมาณนี้ คือเพิ่นปลงธรรมสังเวชอีกอย่างหนึ่งคือ เอิ้นว่ากำหนดมื้อตายก็แม่น กำหนดมื้อจั่งซี้ เพิ่นบอก เพิ่นประชุมสงฆ์ว่าต่อไปนี่ ธรรมและวินัยของศาสดาสิเป็นตัวแทนของเราตถาคต เพิ่นบ่ได้ให้แต่งตั้งผู้ใดมาเป็นผู้รับผิดชอบในธรรมในวินัย หรือว่ามาเป็นหัวหน้าแทนเพิ่นได้ บ่มีผู้ใดอาจสามารถที่เป็นได้ เพิ่นจึงให้เอาธรรมวินัยนั่นแหละเป็นใหญ่ แล้วเพิ่นก็บอกว่าพระสงฆ์เรานี่จะเป็นผู้ปกป้องโลก นั่นแหละ จั่งว่าเฮานำคำนี้มาเบิ่ง สิเป็นยุคๆ ช่วงๆ อยู่แต่ละองค์ แต่ละองค์ที่เขาเจ้าปกป้องโลกแบบใด คือบางทีก็พระนาคเสนในสมัยนั้น พระนาคเสนกับพระมิลินท์จั่งซี้ ตะกี้ลาวเป็นมิจฉาทิฏฐิเด้ พระมิลินท์ พระมิลินท์กับพระนาคเสนเป็นนักรบ พวกเก่งกิสข่านพวกนี้ เก่ง รบปราบได้เบิดซีกโลกนั่นล่ะ บ่แม่นธรรมดา แล้วก็ต่อมาก็ขี่มาทำลายพระพุทธศาสนา แต่ว่าผู้เมียของพระมิลินท์นั่นน่ะ พระเจ้ามิลินท์ ผู้เมียนั่นน่ะ เป็นคนที่มีความเลื่อมใสในพุทธศาสนาอยู่แล้ว ก็เลยบอกว่าท่านพี่ ถ้าว่าอยากทำลายพุทธศาสนา ขอให้ไปรู้เบื้องหลังเบื้องลึกหลายๆ อย่าง ถ้าเฮาบ่รู้แผน บ่รู้ความเป็นความมาความในอิหยังต่างๆ นั่น เฮาสิไปทำลายพุทธศาสนาได้จั่งใด ฉะนั้นท่านพี่จงไปอ่านพระไตรปิฎกเถิดนะ อ่านไปอ่านมา อ่านมาอ่านไป เกิดความศรัทธา เห็นบ่ นี่ นั่นคือ พอแต่เกิดความศรัทธาแล้วก็เกิดว่าเจ้าของเป็นผู้มีความรู้มากเลยบัดนี้ แต่ว่าเที่ยวไปหาถามปัญหาตอบปัญหากันกับสำนักสงฆ์ต่างๆ ตามถ้ำตามผาตามวัดนั่นวัดนี่ แต่ว่าพระสงฆ์ทั้งหลายเพิ่นก็ เพิ่นขี้คร้านตอบ ผู้เพิ่นเป็นอรหันต์แล้วก็ดี เพิ่นก็เลี่ยงออกไป เฮ็ดคือบ่รู้หยังล่ะ บางองค์ก็ บางทีก็ถาม พระอรหันต์มีในโลกไหม เนี่ย ไปถามเพิ่น เพิ่นเบิ่งแล้วก็ โอ้ย มันบ่แม่นหน้าที่เฮา เพิ่นรู้อยู่เด้ พระอรหันต์ไม่มีในโลก ทางนี้ก็ เฮ้ย จั่งบ่จักหยัง ว่าเด้ ตั้งแท้เจ้าของเลยบ่ฮู้จักตอนนั้น ฮู้จักบ่ล่ะ แต่สิเว้า เพิ่นบ่ได้เว้าผิดเด้ พระอรหันต์บ่ได้มีในโลก เพิ่นเหนือไปแล้ว ฮู้จักว่า ความหมายเฮาให้เข้าใจ เที่ยวไป 600-700 สำนัก จนว่ามาถึงพระนาคเสน เรียกว่ามีภิกษุองค์หนึ่ง เลิศล้ำเก่งมากจั่งซั้น เพิ่นอยากเจอ อยากเจอ อยากเจอ ว่าเด้ จั่งว่ามาตอบโต้ปัญหากัน ซัดกันอยู่หลายเดือนเติบอยู่ดี บ่ธรรมดาเด้ แต่ว่าพระมิลินไปเจอพระนักเสนครั้งแรกก็สะเทือนใจบ่แฮงแล้ว หุบโลด รู้สึกว่าหวั่นๆ เกรงๆ หวาดหวั่นสะพรึงกลัว เกรงขามอยู่ในหั่น เพราะว่าประวัติของเขาเจ้ามันมีอยู่ ในสมัยหนึ่งพระนาคเสนน่ะเป็นอุปัชฌาย์ พระเจ้ามิลินท์น่ะเป็นสามเณร มีเณรอยู่ 500 เณรน้อยอยู่ผู้เดียว ก็คือเณรมิลินท์นี่แหละ บ่ได้หลับบ่ได้นอน ใส่แล่นหัวปักหัวปับทั้งพุ่นทั้งพี้อยู่ โอ้ย มื้อหนึ่งกวาดขยะก็เทิงเหงานอนไปนำ เทิงมันก็เมื่อยนำล่ะ คือเพิ่นก็ดี กวาดขยะไปมาแล้วเฮ็ดเหี่ยเฮ็ดหยังเฮ็ดสะออกไป บ่มีความสะอาดเรียบร้อยจั่งซี้นะ อุปัชฌาย์นี่คือพระนาคเสน เลยเอาไม้อันตี เลยเครียด เลยใส่ใจไว้ เครียด ใส่ใจ เอาขยะกวาดเสร็จเรียบร้อยแล้ว อธิษฐานเด้ สาธุเด้อ ด้วยบุญที่ข้าพเจ้าทำความสะอาดลานวัดพระเจดีย์ต่างๆ นี่ ขอให้ผู้ข้าจงมีปัญญาดุจดังคลื่นทะเล เขาว่าเด้ ผู้เป็นอุปัชฌาย์เพิ่นก็ยืนเบิ่งอยู่ เพิ่นก็เห็นนะ เพิ่นก็ไปอธิษฐานคือกัน ขอให้ข้าพเจ้าจงเป็นผู้มีปัญญากั้นน้ำทะเล ว่าซั่น มัน นั่นแหละ ความมามันเป็นของมันจั่งซั่น เป็นความเป็นมาที่เขาเจ้ามีปัญญาเหนือกัน นั่นแหละ ในการตอบคำถามอันนั้นอันนี้ละอะไรอย่างเอามาก็ ในสุดท้ายแล้วก็คือว่า พระเจ้ามิลินท์เนี่ยบวชแล้วก็บรรลุอรหันต์ ถ้าบ่ซั่นเสร็จ จักว่าล่ะ เพราะว่ากองทัพใหญ่เหลือเกิน บ่แม่นธรรมดา กองทัพเขาเจ้านั่น คือสิประหารให้เบิดเลยก็ได้นะ เขาใหญ่โพด หรือว่าพระสงฆ์เราจะเป็นผู้ปกป้องโลกนี่ก็เป็นยุคๆ มา ในช่วงหนึ่งหลักธรรมวินัยมันขาดออกไป คือจั่งพระพุทธโฆษาจารย์จั่งซี้ ไปรจนาคือไปจดเอาจากพุ้นละ นาลันทาพุ้นละ จดออกไป จั่งเฮาจั่งได้เรียนอยู่เช้าซุมื้อในวิสุทธิมรรค นี่ก็เป็นบุญคุณอันหนึ่ง เห็นบ่ล่ะ นี่ปกป้องโลกแบบนั้นแหละ นั่นไปจดเอามา บ่ซั่นขาดเฮา แต่เพิ่นเก่ง พระพุทธโฆษาจารย์นี่ก็ดี ขนาดจดหนังสือนี่ ภายในมื้อเดียว จบเล่มของวิสุทธิมรรคนั่น จบ พระอินทร์มาลักเอา ทดลอง เบิ่งดูว่าสิจำได้เบิด เขาเจ้าคือสิมาเก่งคักแท้ ก็จดใหม่อีก แต่ว่าโดยบ่ต้องเบิ่งบัดนี้ จดได้อีกคือเก่า มาลักเอาเที่ยวสองอีกคือเก่า บัดนี้เบิ่งหาวิธีเฮ็ดซ่อนเงื่อน ผูกใส่โปรตีนไว้ ผูกหนังสือที่เจ้าของรจนาไว้นะ ใส่โปรตีน พอตะติ่งยกเท่านั้นก็ลุกขึ้นมาทันทีเลย หยุดเลย จับขโมยได้ ขโมยพระอินทร์ นั่นแหละ จับ พวกเฮาจั่งมีหลักธรรมที่บ่ผิดพลาดมาแต่พุ้นล่ะ จนเท่าเดี๋ยวนี้ หลายๆ อย่างที่เกิดขึ้นกับโลกต่างๆ แต่ว่าบางอย่างก็เว้าบ่ได้ ต้องเว้าลับๆ ว่าซั่นว่า ก็มีเว้าบ่ได้ที่ว่าพระสงฆ์เฮาปกป้องโลก ก็เฮาดึงผู้นี้ เฮาก็ชัดเจนผู้นี้ เฮาก็เว้าผู้เดียวแล้ว ผู้อื่นเฮาบ่ชัดเจน คือพ่อแม่ครูหลวงอาจารย์ คือหลวงปู่บัวนี่ เนี่ย เฮาก็ชัดเจนแต่ผู้เดียวนี่ เฮาคลุกคลีกับผู้เดียวนี่ ก็อยากเว้าแต่ผู้เดียวนี่แหละเนาะ ผู้อื่นเฮาบ่รู้ หลายอย่างที่ว่าเพิ่นปกป้องโลกแนวใด เฮาเคยอาจจะได้ยินปี พ.ศ. เท่าใด 42 บ่ ที่ว่าดาวหางฮัลเลย์ที่ชนโลก นั่น ผู้ใดล่ะปกป้องโลก บ่มีไผฮู้เด้นี่ เห็นบ่ล่ะ เนี่ย เฮ็ดได้จั่งใดบุ เนี่ย มันเป็นอจินไตยก็แล้วกัน แม้กระทั่งว่าเฮลิคอปเตอร์ของฝ่ายหญิงจุฬาภรณ์มันสิตก ห้อยร็อกเก็ตหนึ่งเด้ บ่ได้หลายเด้ อันคันหลังตกแล้ว คันหลัง ยังคันนี้ก็ลำดิ่งลงเลย ดิ่งลง ตามมันนี่ขึ้นได้ก็จับห้าวนี่ ท่านพ่อช่วยลูกด้วย ก็เอามือไปหมุนขึ้นจั่งซี้ ก็มีหลายอย่างอยู่ กว่านี้อีกก็มี จั่งว่า พวกเฮาพยายามเฮ็ดไปเถอะ เดี๋ยวก็รู้อิหยังหลายๆ อย่างขึ้นมาในหั่นแหละ คือมันสิเฮ็ดให้เฮาปลาบปลื้ม หรือว่ามีความกระตือรือร้นในการอยากปฏิบัตินะ สิ่งลึกลับซับซ้อนอิหยังต่างๆ นานา เฮาบ่ทันได้เศษเสี้ยวอิหยังเด้นี่เนาะ คำว่าความรู้เท่าหางอึ่งนี่ มันก็จักสิสมบ่สมล่ะเนาะ เนาะ ยายคูณ อีหลีเด้ มาคิดเบิ่งความรู้ของเพิ่นกับความสามารถของเพิ่น กับเพิ่นปกป้องอิหยังต่างๆ นานานี่ โอ้ย สิมาไกลกันแท้ กับพวกอันมานั่งฟังอยู่นี่ ถ้าคอยแต่จะจับผิดกันนะ เนาะ ซ้อมกันผิดกัน งอมๆ แงมๆ อยู่ในนี่แหละ หม่นอยู่ในคุกอันนี้แหละ คุกความเห็นแก่ตัว คุกอันนี้แหละ คุกอันนี้เอิ้นว่าวัฏสงสาร คุกอันนี้ แต่คอยจับผิดกัน แต่คอยแต่ เอิ้นว่าเอาแต่ใจ อยากได้ดังใจของไผของมัน เอาแต่ความพอใจ สวดมนต์ก็อยากให้พอใจแบบ ให้ได้แบบนั้น ทำสมาธิก็พอใจแต่ความสงบ จั่งซี้ จะเอาแต่ความพอใจ ผู้นั้นผู้นั้นเฮ็ดนี่เฮ็ดนั่น ก็อยากให้มันตาถืกใจเจ้าของเนาะ คือมาไกลกันหลายเลยนะ นั่นแหละ กับสิ่งที่เฮาเห็นความอัศจรรย์ต่างๆ ของพระอริยเจ้าแต่ละองค์แต่ละองค์ เลิศประเสริฐสูงสุดอยู่แล้ว คือพระพุทธเจ้า จั่งซี้ แล้วเฮาก็มาเห็นพระอานนท์ก็เลิศประเสริฐสูงสุดในทางความจำ พระโมคคัลลา พระสารีบุตรก็เลิศประเสริฐสูงสุดทางปัญญา ทางฤทธิ์ต่างๆ นานา หลายๆ อย่างที่เขาเจ้าปกป้องโลกนั่นนะ แล้วก็นำความรู้อย่างต่างๆ มาเป็นคติตัวอย่างให้พวกเฮาเปรียบเทียบเลียบเคียงเอานะ เห็นมาเรื่อยๆ เป็นยุคๆ ประเทศไทยเฮาก็มีพระหยังล่ะ รู้จักบ่ล่ะ สมัยพระเจ้าตาก ที่ซอยประเทศไทยเฮาอยู่เรื่อย หลวงพ่อธรรมโชติ จักว่าหลวงพ่อธรรมโชติ นั่นแหละ ในจั่งซี้ ที่ซอยประเทศไทยเฮานะ จั่งซั้นแหล้ว มันมีหลายๆ อย่างที่เฮาคิดเห็นบุญคุณเพิ่นนะ เฮาก็มาเทียบกับนี่ พวกนี้นะ โอ้ย แม่นอีหยังนะ ไอ้แงะเดียวพอขี้ดังนี่ก็ยังบ่ทันได้อยู่ วาง หลายๆ อย่างในความเห็นแก่ตัว ให้คิดเบิ่งว่าพุทธศาสนาอยู่มาได้เพราะว่าหยัง ความสามัคคีของหมู่คณะสงฆ์ ที่คณะสงฆ์เองที่บ่มีคนเข้าไปเกี่ยวเด้ เริ่มมีคนเข้าไปเกี่ยวตั้งกฎหมายแง่มุมนั่นนี่เข้ามาแล้ว เริ่มเป็นประท้วงละ เขาเจ้าอยู่ได้โดยลำพังเขาเจ้าก็แล้วกัน เพราะว่ากฎวินัยของเพิ่นนั่นน่ะ ชัดเจนแล้วว่าหาตั้งแต่เอาผู้ใดมาบอกมาคุมอีกเนาะ เขาเจ้าคืออยู่ได้มาได้เรียบงามมาตลอด พระกับพระบ่เคยผิดกัน แต่ว่าพระผิดกันเพราะว่านำคน คนเป็นผู้ยั่วฝั่งนั้นยั่วฝั่งนี้จั่งซั้น แต่พระอริยะเจ้าเพิ่นบ่ผิดดอก เขาเจ้ารู้กันถึงกันละพอ พวกอัญญะเจ้าที่มันหลายๆ พวกขยะเจ้าทั้งหลายมันหลายเนี่ย พวกขยะ แล้วก็ขยะเจ้า ว่าถ้าผู้ใดเฮ็ดดีขึ้น ถ้าฟ้อยฟ้อง ค่อยจอบ ค่อยอิจฉาริษยา เฮาว่าหอนอยู่ทั่วทีป หาแนวให้เขาหอน เพราะว่าการหอนมันคือยืนอยู่กับที่เนาะ เฮาพุ่งขึ้นเลยดาวอังคารเลยพุ้นโลด ลักษณะนั้น คนที่อิจฉา เขาสิอยู่กับที่ และจมลงซะมากกว่า เขาสิคิดหยังบ่ออกในความเจริญ ในการที่สิสร้างประโยชน์ แม่นผู้ใดสิไปแนะนำความดีก็ตาม สิยกตัวอย่างเลวๆ มาเทียบ เนี่ย เฮ็ดให้เจ้าของจมลง จมลงเอง ฉะนั้นจึงบอกว่า อย่าสนคำคนเฮา เฮ็ดไปเรื่อยๆ เข้าใจบ่ล่ะ เฮ็ดไปเรื่อย ก็เบิ่งเทวทัตกับพระพุทธเจ้าเอาโลดไป เนาะ เบิ่งเทวทัตกับพระพุทธเจ้า เป็นตัวอย่าง เพิ่นบ่สนเด้ เพิ่นบ่ได้สนอีหลี เพิ่นว่าเพิ่นลืมแล้ว เพิ่นว่าธรรมดาเด้ คนมาฟ้องว่าเทวทัตใส่พระองค์จั่งซั้นจั่งซี้ คือให้อภัยได้ เราจำไม่ได้ ว่าซั่น ป๊าดโธ่ มันธรรมดาเลย ง่ายง่ายคำเว้า เราจำไม่ได้ เพิ่นว่า พระอานนท์ค่อยเตือน ตอนนี้มาถึงเมืองนั้นแล้วพระเจ้าข้า แม้กระนั้นก็ไม่เห็นเรา มาถึงตรงนั้นแล้วพระเจ้าข้า แม้กระนั้นก็ไม่เห็นเรา ซั่น แล้วพระตถาคตคิดยังไงกับเทวทัตนะ มีความโกรธบ่ ว่าซั่น เราจำไม่ได้ ว่านี่ ป๊าดโธ่ เป็นธรรมดาเด้ คือเพิ่นบ่เก็บ จักว่าจำบ่ได้นั่น เพิ่นบ่เก็บเข้ามาเลยเด้ สิเหลืออีกอยู่ประมาณกิโลจักหน่อยนี่แหละ สิฮอดวัดนั่นน่ะ เชตวันนั่นน่ะ มันมีสระน้ำอันหนึ่ง พิ่นฮ้อนติ กรรมมันบีบเด้ ให้ฮ้อนให้เอา อบ พวกนั้นก็วางแนวหามไว้ ก็ลงไปเล่นน้ำ เพิ่นก็คือกันเด้ เพิ่นก็ฮ้อนติ พอแต่ตีนแตะดินเท่านั้น ฟึบลงโลดนะ ยังแต่กระดูกคานล่ะ แม่นสิสำนึกได้ก็ซ่าง ได้รับคือเก่า สำนึกได้อยู่ แต่ว่าได้รับคือเก่า อันนั้นแหละจั่งว่า แต่พวกเฮาสิไปเก็บอิหยังกับคำต่างๆ ของผู้อื่น แม้กระทั่งในกลุ่มเดียวกันนี่ เข้าใจบ่ล่ะ เฮาก็ตรวจเบิ่งเจ้าของแล้ว บ่มีโทษ แน่ เดี๋ยวบ่ต้องไปจำเป็น บ่ต้องไปจำหน้าบึ้งผู้นั้นมาคิด บ่ต้องไปจำความยิ้มผู้นั้นมาคิด อยากว่า บ่ต้องไปจำสายตาผู้นั้นผู้นี้มาคิด เข้าใจบ่ยายสิน บ่เว้ามันคิดล่ะ เห็นบ่ เนี่ย เจ้าของเป็นบ้าคิดเอาเอง ผู้ใดถือผู้นั้นหนักก็แล้วกัน ผู้ใดถือผู้นั้นหนัก คำกล่าวเว้าของคนเฮ็ดหยังเฮาบ่ได้ ถ้าเฮาบ่นำเขามาคิด สายตาของคนก็เฮ็ดหยังเฮาบ่ได้ ถ้าเฮาบ่นำเขามาคิด เข้าใจบ่ ทุกคนอยู่ในนี่ล่ะ แม่นบ่ยายสิน คิดตั้งแต่อันกับฮิปโปเจ้านั่นล่ะ เว้ากันเทื่อ บาดโต เว้าดังก็เว้าไม่อีกวะ ไปเบิ่งก็ดูเขาฆ่าควายบ่วะ วอกแวกวอกแวกกันอยู่ ปูนแดนอยู่มุมพุ้น เขาเป็นหยังวะ มันเป็นสันเลย ตี 3 เขาฆ่าควายบ่วะ เป็นจั่งซั้นอีหลี แต่ว่าก็ดีคือกัน มันเป็นคือนาฬิกาปลุกอยู่แล้ว ถ้าเพิ่นเอาลูกน้องสมุนมาลดนำแล้ว โอ้ย ทางนี้ก็พอทางนี้ เอากันอยู่ว่าซั่น ถ้ามันเป็นเสียงนกเสียงหยังมันก็เป็นตาฟังอยู่เลย อันนี้ โอ้ย จักแม่นอีหยังเหรอ อยากหัว บ่แม่นหยัง เดินจงกรมเด้ เดิน เว้งว้าง เว้งว้างกันอยู่หั่น พอตาหมาเซากัดกันแล้วก็ตาสินกัดกับหมาบัดนี้ ธรรมดาเลย มันสิเขา โอ้ย จักผู้ใดเหงงกันแหละ แต่อยากหัว นั่นแหละ เป็นจั่งซั้น อยากหัว หมากับหมากัดกันแล้ว ตาสินก็กัดต่อเลย เพิ่นไล่กันออกเลย ก็เลยอยากหัว ย่างยิ้มไปเลย โอ้ย กัดกันกับหมาแล้ว ก็อยากหัวดี ถ้าคิดก็คิดตลกตลก หังบ่เก็บเข้ามาแบบกุ้มอกกุ้มใจหรือพอใจหรือบ่พอใจเลย มันขำ อยากว่า คือสวดมนต์กับพวกเจ้าเมื่อวาน ซื่อๆ ก็อยากหัวขึ้นมา โอ้ย ไกลคักแท้ ไกลคักแท้ แล้วหัวเว้ย หัว มันไกล ไกลโพด โอ้ เร่งหาประโยชน์ คิดถึงประโยชน์คนหมู่มาก ถ้าคนหมู่มากเนาะ เขาได้ไปตั้งหลายแล้วนะ กูสิมาเอาเหยาะหยังอยู่นี่ พอเท่าขี้ดังอยู่ คิดไปแล้วอยากหัวเว้ย บ่ได้เครียดเด้ มันหัวเอาเองไหม ทั้งหัวทั้งว่าเด้บัดนี้ เอาว่า ถ้าอยู่หม่องอื่นนี่ มันสิบ่ได้เป็นพันเป็นหมื่นแล้วบ่วะ ผู้ดีผู้เดียวก็บ่ได้ ก็เลยอยากหัว หัวเอาเองเด้ มันหัวเอาเอง อยากบอก เป็นจั่งซั้น บ่ได้คิดว่าสิอยากหัวหรืออิหยัง แต่ว่ามันคันหัวขึ้นมาโลดนะ เลยเป็นตลกขบขันไป เอา พอละ เมือ